ร่วงหลายกว่าเพิ่ม ราคากลางข้าวเปลือก เจ้านาปรังข้าวเกี่ยวสด ราคาผันผวน มีราคาปรับขึ้น และกะปรับลดคงที่ ส่วนข้าวหอมมะลิแห้ง ข้าวนาปีคงที่ ข้าว กข 6 ราคาปรับลด ราคามันสูงสุด โรงแป้งชัยภูมิ แป้ง 30 เปอร์เซ็นต์ ราคา 3 บาท 35 สตางค์ สุรินทร์ ราคา 3 บาท 30 สตางค์ และกะขอนแก่น ราคา 3 บาท 15 สตางค์ กราบสวัสดีพ่อแม่พี่น้องป้องปาย กลับมาพ้อกันมื้อนี้วันพุธที่ 11 กุมภาพันธ์ 2569 พี่น้อง สถานการณ์ราคาข้าวค่อนข้างจะผันผวนพี่น้อง มีราคาปรับร่วงหลายจังหวัด ส่วนราคาปรับเพิ่มมีอยู่สองจังหวัดก็คือ ลพบุรีมื้อนี้ปรับขึ้นเป็น 6,200 ถึง 6,600 บาทต่อตัน ปรับขึ้น 100 บาทต่อตัน นครสวรรค์ก็ปรับขึ้น 6,200 ถึง 6,600 บาทต่อตัน ก็ปรับขึ้น 100 บาทต่อตัน ส่วนราคาที่ปรับร่วงลงก็มีกาญจนบุรี 6,100 ถึง 6,500 บาทต่อตัน พี่น้อง ก็ปรับร่วงลง 100 บาทต่อตัน ส่วนฉะเชิงเทราปรับร่วงลง 6,000 ถึง 6,400 บาทต่อตัน ปรับลดลง 300 บาทต่อตัน พี่น้อง ถือว่าลดลงหลายพี่น้อง ชัยนาทมื้อนี้ปรับลดลง 6,100 ถึง 6,500 บาทต่อตัน ก็ปรับลดลง 200 บาทต่อตันพี่น้อง นครปฐมมื้อนี้ราคาปรับลดลงเหลืออยู่ 6,200 ถึง 6,600 บาทต่อตัน สุพรรณบุรีก็ปรับลดลง 6,200 ถึง 6,600 บาทต่อตัน ราชบุรี 6,000 ถึง 6,400 บาทต่อตัน ก็ปรับลดลงพี่น้อง ส่วนพระนครศรีอยุธยาราคาร่วงอยู่ที่ 6,200 ถึง 6,600 บาทต่อตัน พิจิตรมื้อนี้ราคาปรับลดลงเหลืออยู่ 6,000 ถึง 6,400 บาทต่อตันพี่น้อง ส่วนราคาคงที่ก็มีนครนายกมื้อนี้ 6,200 ถึง 6,600 บาทต่อตัน นนทบุรีก็ราคาคงที่ 6,200 ถึง 6,600 บาทต่อตัน ปทุมธานีมื้อนี้ราคานิ่งอยู่ที่ 6,200 ถึง 6,600 บาทต่อตัน เพชรบุรีมื้อนี้ราคานิ่งอยู่ที่ 6,100 ถึง 6,500 บาทต่อตันพี่น้อง สิงห์บุรีมื้อนี้ราคาคงที่ 6,100 ถึง 6,500 บาทต่อตัน แล้วก็พิษณุโลกราคาคงที่ 6,100 ถึง 6,500 บาทต่อตัน เพชรบูรณ์มื้อนี้ราคาเหลืออยู่ 6,100 ถึง 6,500 บาทต่อตัน แล้วก็อุตรดิตถ์ 6,200 ถึง 6,600 บาทต่อตัน ส่วนกรุงเทพมหานครราคานิ่งอยู่ที่ 6,200 ถึง 6,800 บาทต่อตัน นี่เป็นราคากลางข้าวเปลือกเจ้านาปรังข้าวเกี่ยวสด ราคากลางจากสมาคมโรงสีข้าวแห่งประเทศไทย ส่วนข้าวหอมมะลิข้าวนาปี ปี 68/69 ราคาข้าวแห้งมื้อนี้ ราคาคงที่ บ่ว่าจะเป็นบุรีรัมย์ 16,500 ถึง 17,000 บาทต่อตันพี่น้อง นครราชสีมา 16,000 ถึง 17,000 บาทต่อตัน แล้วก็ร้อยเอ็ด 16,000 ถึง 17,000 บาทต่อตัน ขอนแก่นมื้อนี้ 15,800 ถึง 17,200 บาทต่อตัน แล้วก็ยโสธร 16,000 ถึง 17,500 บาทต่อตันพี่น้อง อุดรธานีมื้อนี้ 15,500 ถึง 16,500 บาทต่อตัน อุบลราชธานี 16,500 ถึง 17,000 บาทต่อตันพี่น้อง แล้วก็ศรีสะเกษ 16,000 ถึง 17,500 บาทต่อตัน แล้วก็สุรินทร์ราคาคงที่ 16,200 ถึง 17,000 บาทต่อตัน ส่วนข้าวหอมปทุมธานี ข้าวเกี่ยวสดพี่น้อง กรุงเทพมหานคร 8,200 บาทต่อตัน ราคาคงที่ สิงห์บุรี 8,200 ถึง 8,600 บาทต่อตัน ส่วนข้าวเปลือกเหนียว กข 6 มื้อนี้ ขอนแก่น 11,500 ถึง 11,900 บาทต่อตัน อุดรธานี 11,500 ถึง 12,200 บาทต่อตัน นี่เป็นข้าวเปลือกเหนียว กข 6 ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ ที่รายงานมาก็เป็นราคากลางข้าวเปลือกประจำวันพุธที่ 11 กุมภาพันธ์ 2569 พี่น้อง หลังจากเลือกตั้งผ่านมาพี่น้อง กะช่วงนี้กะประท้วงกันวุ่นเลยพี่น้อง ให้นับคะแนนใหม่ เพิ่นว่ามันบ่โปร่งใส แนวใดเนาะ ประเทศไทยเฮาคือบ่ยอมรับกันเนาะพี่น้อง อ่ะ ก็ว่านำไป การเมืองก็คือการเมือง ขอให้ไผได้เป็นรัฐบาลกะซ่อยเหลือพี่น้องเกษตรกรให้ลืมตาอ้าปากพี่น้องเอ้ย อย่าสิมัวแต่เถียงกันเนาะ เห็นปากท้องพี่น้องเกษตรกร อ่ะ สำหรับท้ายนี้กะขอให้พี่น้อง FC สู่ผู้สู่คน สุขภาพร่างกายแข็งแรง บ่เจ็บบ่จน ร่ำรวยเงินทองกันสู่ผู้สู่คน สำหรับท้ายนี้กล่าวคำว่าสวัสดีครับ พ้อกันใหม่คลิปหน้าครับ